আরে ভাই, বুঝরায় না তুমি, ইখান আমার বাড়ির গুড়ি ধরে। ইন থাকি ফর্সা আমারে দিতায়, তুমি অতটা জিকা করো। তুমি প্রয়োজন লাগে মেম্বাররে জিকা করো, মেম্বাররে জিকা করলে পাইবায়। আমরা হারা জীবন 14 সিঁড়ি ই বিলাত আমরা। না, না, না। আচ্ছা, কে দিছে অভিযোগ? তার দলিল লইয়া, এই তো আমার দলিল লইয়া যাইমু, গিয়া বইমু। না, না, অত সুজা ব্যাপার নি। সোনালি, ও ভাই, আও। জি, আব্বা। ও ভাই, আও। আর কালকে বিস্তারিত সবটা আমি রাত্রে মাত্রে মাতিয়া সবটা জোগাড় করিয়া তুমারে ফোন দিরাম। আচ্ছা, আচ্ছা, ঠিক আছে। 4 বাজে আজান দে, না মাথাত কাপড়। হে, অতা দিন তুমারে হিকাইছি, আগলস করি কই যাইরায়, হে? ও আব্বা, আমি লাবণীর বাড়ি যাইরাম, আমার নোট বইটা আনবার লাগি। লাবণীর বাড়ি যাইতায় বালা কথা, নোট বই আনতায় বালা কথা। এলাকায় যে অবস্থা লাগছে, নিজরে একটু সেইফে চক্কর দিও, কারণ আগর মতো অবস্থা রইছে না আমরার গাঁও। পরিবেশ একবারে দূষিত অইগেছে। তুমি আমার জোয়ান ফুরি গো মাই, তুমি যুদি বাটে বেবাটে চলো, তে আমার সমস্যা আছে। তুমার তো বুঝর অভাব, তুমার বুঝ কম, এরলাগি তুমি বুঝরায় না। খালি কইবায় বাপে কুটকুট কুটকুট কররাম। তুমার যুদি কুনু বেশকম অয়, তে ইজ্জত তো আমার যাইবো। একটু সেইফে থাকিও, বুঝছো নি? ও আব্বা, আমি তো কইলাম যে লাবণীর বাড়ি যাইরাম, আমার নোট বইটা আনবার লাগি। আর তুমি যেটা মনো করো, ইটা কিচ্ছু নায়। মাই গো, আমরা অইলাম গরিব মানুষ, তুমারে বাপে কত কষ্ট করি লেখাপড়া করাইরাম, আমি জানি কিলা করাইরাম। তুমি ছোট থাকতে তুমার মা মরি গেছইন, তুমি মার সম্বন্ধে কুনু অভিজ্ঞতা নাই। আমি তুমার মাও, আমি তুমার বাপও। তুমার যুদি কুনু বেশকম অয় গো মাই, আমি বাঁচতাম নায় গো মাই। হিদিন তো তুমি জানো, একটা এলাকাত দুর্ঘটনা ঘটছে, কাম নাই নাম প্রকাশ করা। ই দুর্ঘটনা থাকি গো মাই আমার ডর হামাই গেছে গো মাই। যেকটাউ করো গো মাই, তুমার আল্লায় অখন বুঝ দিছইন, সবসময় তুমার ডাইনে থাকবায়। আব্বা, তুমি আমার আব্বা, তুমি আমার আম্মা। ছোটবেলা থাকি আমি যেলাখান আম্মারে দেখছি না, তুমি আমারে কুলো পিঠে করিয়া মানুষ করছো। আমি এমন কুনু কাজ করতাম না যাতে তুমার মুখ ছোট অয়। আচ্ছা গো মাই, বুঝলাম তো বাপে। অখন তুমি কিতা লাবণীর বাড়ি যাইতায় না নি? আচ্ছা যাও, তাড়াতাড়ি আইও, লেট করিও না রে পুত, বুঝছো নি? যাও। আচ্ছা। ওগো, ও বেটি, তুমারে না কইছিলাম মাথাত কাপড় দিতায়। ধরো রে পুত, মাথাত কাপড় দিয়া যাও। জি, আচ্ছা, আব্বা। আমার মা মরা ফুরি গুতা, তাইরে লইয়া আমি আছি। ঠান্ডায় আমি কুনদিন মরি গেলাম। এই ফুরির কথা ভাবিয়া হয়তো আল্লায় আমারে রাখছইন। ফুরি গুতারে যুদি বালা এক জাগাত বিয়া দিলাইতাম পারি, হয়তো আল্লায় আমারে সুখী করিলিবা। কে দিল ফোন? ভাইসাব, আসসালামু আলাইকুম। আলহামদুলিল্লাহ, ভালা আছি। ভাবি, শরীর ভালা আছে নি? আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। তুমি সোনালি নি গো? জি চাচা, আমি সোনালি। আমরার কলাপুরির ফুড়ি? জি, আমার আব্বা কলাপুরি। মাশাআল্লাহ, তুমি তো বাক্কা বড় অই গেছো গিয়া। হ্যাঁ, তুমারে কত ছোট দেখছিলাম। তে তুমার বাপর শরীর কতর কিলা, আছইন নি বালা? জি, আলহামদুলিল্লাহ, বালা আছে। আপনি বালা নি? আলহামদুলিল্লাহ, বালা আছে। তে ইবায়দি ই অসময়ে একলা একলা কই যিতায় বেটি? জি চাচা, যাইরাম আমার বান্ধবী লাবণী, তাইর বাড়িত নোট বইটা আনবার লাগি। ও, বুঝছি। আমরার অউ যে হউফারার দুলালর ফুড়ি যে লাবণী, অউ তাইর বাসাত। আচ্ছা, ঠিক আছে গো মাই, যাও, তবে রাস্তাঘাটর অবস্থা বালা না, একটু সাবধানে যাইও। জি আচ্ছা চাচা, তাইর বাড়ি বেশি দূরে নায়, কান্দাত, যাইমু আর আইমু। আচ্ছা গো মাই, যাইতায় যেহেতু যাও, তবে সাবধানে যাইও। আগে ছোট আছলা, এখন বড় অইছো। আর তুমারে তো আগেও কইলাম, আমরার দেশর অবস্থা, এলাকার অবস্থা বেশি বালা না, চুর চুট্টা লাফাঙ্গায় ভরি গেছে গিয়া। তুমার ভোট উঠছে নি গো মাই? জি চাচা, ভোট উঠি গেছে। মাশাআল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। আর সমস্যা কিতা চাচা? আপনারা যেহেতু আছইন, আমরার মুখে খেয়াল নজর রাখবা। না, তারপরেও নিজর সচেতনতা নিজর কাছে রাখতায়। জি। আমরা তো আর আছিও যে কুনু আপদে বিপদে, ইতার লাগি টেনশন করা লাগতো নায়। আর তুমার আব্বারে আমার সালাম দিও। জি চাচা, তে যাইগি আমি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। দেখরায় নি বা, হ্যাঁ? কলাপুরির ফুড়ি। হেদিনকু দেখলাম অত ছোট, আজকে দেখি বাক্কা বড় অই গেছে। কলাপুরিয়ে বাক্কা কষ্ট করি বাইচ্চাগুতারে মানুষ করছে। কলাপুরির ফুড়ি দেখতেও সুন্দর আছে। আচ্ছা, দেখি কলাপুরির লগে মাতিয়া, দামানও তো একটা আছে। সুন্দর একটা মন পাইতাম, মনের মতো ভালোবাসা ঢালিয়া দিতাম। হ্যাঁ। তোর তো দেখা যায় মনর ভিতরে খুব আনন্দ লাগের, হ্যাঁ? হ্যাঁ। খুব আনন্দ লাগের। আমার তো মনে অয় রে, তুই মনে অয় প্রেমো পড়ি গেছস। প্রেমো নায়, প্রেম আমার উপরে পড়ি গেছে। এখন একটা কবিতা কথা আমি শুনতে চাই দেখি। হুন, আমি কুনু কবিতা উবিতা পারি না, বুঝছো? একমাত্র বালা কাজ পারি। আর কাজটা কিতা জানো নি? কিতা? ওই যে মাঝে মধ্যে আমরা ও বাবা, বালা কাজ? বালা কাজ কিতা? বালা কাজ কিতা বেটা? মাঝে মধ্যে ওই যে ছাগল চুরি, গরু চুরি, এরপরে যার যেটা পাই, ওটা চুরি করিয়া বেচি। এগুলো কিতা বালা কাজ না? না, না, বালা কাজ। আমরার লাগি বালা কাজ। আমরার লাগি তো বালা। হ্যাঁ, এটা আমরার কর্ম। এটা ছাড়া আমরা চলতাম পারতাম না। আর একটা বালা কাজ করা লাগবো নু। কিতা? অখন তো চলের যেটা। কিতা চলে? ইগুলা না অইলেও অয় না। ধর, আতো একটা অ্যান্ড্রয়েড মোবাইল না অইলেও অয় না, লগে এগু দুগু প্রেমিকা না অইলেও অয় না। ইগু কিতা করা যায়? হুন, আমি তো এখান লইছি গরু বেচিয়া। মোটামুটি যাউক, মোটামুটি চলের আর কি, কুনু মন্তে ছবি উঠের। যাই হোক, তোরেও আর এখান গরু এখান বেচিয়া দিলাইমু নে না কিতা। আর হুন, এখন ঘটনা অইছে, আমার থাকি তোর মতিগতি কিন্তু খারাপ লাগের, খুবই সন্দেহজনক লাগের। চুরি টুরি আবার ছাড়িস না। মনো, আমার তো তোর চেহারা দেখে তো লাগের, মনো অয় প্রেমো পড়ছস। মনো অয় রে, তুই প্রেমো পড়ছস কামরান। হাছা কথা, ঘটনা ক, ঘটনা ক কিতা? ঘটনা অইলো, কইতাম নি? ক। হাছা রে? কস না কেনে বে, দূর। তারে চুর বন্ধু। ও দূর, মুইও তো চুর। কথা অইছে, আমারে ফুরিরে বালা লাগছে। একটু পরে অনো আইবো, এর লাগি তো তোরে লইয়া আইছি, দেখবে নে, সুন্দর। আসলে দেখা যায় তোর ঘটনা আমার ঘটনার লগে মিলি গেছে। হ্যাঁ? আমিও তো ইখানে এমনে এমনে বইছি না। আমারও একজন পছন্দর মানুষ, বুঝছস নি? আইবো, তুরা বাদে আইবো। আল্লাহ জানে আয় কিনা জানি না। তারপরেও বইছি দেখি আয় নি। মশার কামড় এমনে নি খাইরা, মশার কামড়। রাখ, রাখ। ও আন্তাই আমার দেখা দেখি এখন বানাইলে। তো আগে যেন উঠতাইতে দুই বন্ধু কিচ্ছা কইতা, এগুর কান আরেক, আমার আব্বা তাইনছে না, তাইনছে। হুন, আমি যে ফুরিরে বালা পাইছি, বুঝছত নি? টকটকা সুন্দরী, ই ফুরিরে যদি আমি পাই, ইতা গরু চুরি, মুরগি চুরি, মোবাইল চুরি ছাড়ি দিমু। দেখ কামরান স্বামী, তুই মনো কয় প্রতিজ্ঞার কথা ভুলি গেছস। আমরা দুই বন্ধু কিন্তু প্রতিজ্ঞা করছি, আমরা কিন্তু চুরি ছাড়তাম নায়। এখন দেখা যায় তুই প্রেম পিরিতিত পড়িয়া গরু চুরি ছাড়ি দিতে। উহুম, কুনু সময় না, সম্ভবই নায়। তুমি তুমার প্রতিজ্ঞা ভঙ্গ করতে পারতায় না বন্ধু, আর নয় কিন্তু আমি তুমার লগে নাই। আল্লাহ জানে আইবো নি। কিতা বাদুই খেলছো? ইখানো কিতা কররায় তুমরা? আসসালামু আলাইকুম, বালা আছইন? ওয়ালাইকুম সালাম, বালা আছি। ইখানো কিতা কররায় তুমরা? না, কিচ্ছু কররাম না। আর ওই যে আইয়া কইছে ছেছরা, আমরা ছেছরা, ছেছরা অইয়াম। আমরা তো গাঁওর মধ্যে কত বালা কাম করি, দুই বন্ধুয়ে আটিয়া উপকার করি গাঁওর। মাইনষর উপকার করি, কত উপকার করি, কত জনর কত উপকার করি। কেউর গরু হারাই গেলে আমরা তুকাইয়া দেই, কেউর ছাগল হারাই গেলে আমরা তুকাইয়া দেই, তুকাইয়া দেই। কেউর মুরগি হারাই গেলে তুকাইয়া দেই। আমরা ছেছরা অইলাম কই? ও, আমরা নেই নি? মানুষ হারাইলেও তুকাইয়া দেও নি? ও, মানুষ হারাইলে তুকাইয়া দেই, মানুষ হারাইলে আমরা এলাউন্স করি তুকাইয়া দেই। ইগু কিতা বালা কাম না নি? ইগু কিতা ছেছরামি কুনু কাম? জি, জি, ইটা একটা গুড কাজ। আপনারারে যে চাকরিটা দিছে না নি, তানরে নোবেল দেওয়া দরকার। ও বন্ধু, তোরে যে কইতাম আছলাম। আচ্ছা, বুঝছি, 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 বুঝছি। বুঝা লাগতো না। আর হুনুক্কা, ওই যে কইলা, হুনুক্কা, আমরারে গাঁওর কে না চিনে? একটা কুত্তায় পর্যন্ত চিনে, গরুয়ে পর্যন্ত চিনে, ছাগলে পর্যন্ত চিনে। ছাগলেও দেখলে উঠিয়া সালাম দিতে পারে না, ঠিক আছে? অতটুকু হয়, গরুয়ে তো সালাম দিতে পারে না, তারপরেও অতটুকু হয়। কুত্তা তো আর ঠিক আছে, কুত্তায় আমরার গান যখন হুনে, আর এই আশেপাশেও থাকে। জি অয়, ইতার লাগি তো আপনারে দেখে চিনি লইলাম যে আপনারা কতটুক বালা মানুষ। আটিয়া উপকার করি গাঁও। মাইনষর উপকার করি, কত উপকার করি, কত জনর কত উপকার করি। কেউর গরু হারাই গেলে আমরা তুকাইয়া দেই, কেউর ছাগল হারাই গেলে আমরা তুকাইয়া দেই, তুকাইয়া দেই। কেউর মুরগি হারাই গেলে তুকাইয়া দেই। আমরা ছেছরা অইলাম কই? ও, আমরা নেই নি? মানুষ হারাইলেও তুকাইয়া দেও নি? ও, মানুষ হারাইলে তুকাইয়া দেই, মানুষ হারাইলে আমরা এলাউন্স করি তুকাইয়া দেই। ইগু কিতা বালা কাম না নি? ইগু কিতা ছেছরামি কুনু কাম? আর কত সময় ইলা বই থাকতাম? শরবত আলীর অপেক্ষা করতে করতে আমার সারা দিনউ গনাইয়া গেল। কিন্তু বইয়া তোরা আছে, আইতো নাই। শরবত আলী রে, কত সময় অপেক্ষা করতে? অনেকটা দেই। দিলাম তো দুইটা, রিংও ধরে না, আইতে বেটা, আইতে। দেখ, ফোন নি ধরে। রিং অইতেউ আছে। হ্যালো, শরবত আলী। আমি বেটা তোর অপেক্ষা করতে করতে বই থাকছি, দেখছাইন? কুনু তোর সাড়া শব্দ নাই। আবার পথে নি। আর কুন সময় আইতে? ফোন দিলাম বেটা, দেখছে না নি? থাকউক সাইলেন্ট করা। সকাল আইলে আর ভাল লাগে না, তোর লগে কত মাত আমার। আয়, আয়। আর ফোন দিতে আমার তো নাই অইছে। কিতা বেটা, লেট অই গেছে রে বা, বান্দাত পড়ি গেছলাম, ও কারণে লেট অই গেছে, বুঝছস নি? যা ইচ্ছা, তখন গান এটা ধরতাম আছলাম। গান তো ধরস না, নিরিবিলি আছে তো গান ধরতে। না, আমার কণ্ঠ তো বালা না, তোর কণ্ঠ বালা। আইছো তাকে মনটা আমার খুব খুব খারাপ তোর উপরে, একটা গান হুনাইয়া আমার মনটা আগে বালা কর। বাদে এসে। হুন, এখন গান হুনার, মানে, হুনানির সময় নাই। ঘটনা অইলো, তুই তো জানোস আমি এখন ব্যস্ত কিতার লাগি। কিতার লাগি? কারণ তোরে তো আমি আগেও কইছি, আমি যারে বালা পাই, বর্তমানে তার পিছনে একটু সময় দিরাম। ও আর কি, আর তুই তো আমারে কইলে না যে তুই কারে বালা পাস। কইবো কইবো কইয়া বেটা, সেদিনও যাক কইলে না, আইয়া বেড়া লাগাই দিল আরকজনে। যাই হোক, এখন ঘটনা অইছে, যেহেতু আমি বালা পাই, সামনে যে চিন্তাধারা আছে, তাইরে আমি বিয়া করতাম। হ্যাঁ? বিয়া করতে? অয়। মনো অয় না তুই আমার আগে বিয়া করিলিবে করি। বন্ধু শরবত আলী, তোরে কইতাম কইতাম করি আমার কওয়া অইছে না, ইলা পরিবেশে তো বওয়া অয় না, তুই খালি ব্যস্ত থাকো। আমি একজনরে বালা পাই। তুই তো একজনরে বালা পাস, কিন্তু আগেও তো কইছে, কিন্তু তো আর দেখাইলে না। যাই হোক, তোরটা পরে, আমারটা আগে। এখন আমার চিন্তা আমি করলাম। আর হুনলাম ন তুই বিলে কিতা ধান্দা কররে, কই যাইতে কিনা না কিতা দাদারা কররে। না, না, না। আমি যারে ভালোবাসি, ই মানুষটা কিন্তু ও কেরামও তার। তারে থইয়া আমি যত ইউরোপ যাই না কেনে, আমার মন গিয়া বইতো নায়, আমার মন বন্ধু ও কেরামও। তারে দেখাইলিমু আমি। তোরে তো কইরাম খালি দেখাইলিতাম, দেখাইলিতাম। আইজও দেখিলিবে কিবান। ও, তারেও দেখাইবে। আর তার মানে তুই যাইতে ইউরোপ কান্ট্রি যাইতে। ইউরোপ কান্ট্রি না মিডল ইস্ট যাইতে, কোনটা? ওখান কো? Middle east. Middle east, middle east. Middle east. কারণ তোর তো যাও, জাগা জমিন যাও আছে, থুড়া আছে, আমার তো তাও না। ধান্দা বান্দা করি চলাও লাগবো, আর কিছু করার নাই। যাইতে বালা কথা যা, তবে চিন্তাধারা করিয়া করিয়া যা। কারণ হুনলাম তো মিডল ইস্ট গিয়া মানষে খুব কষ্ট করের, কিছু করতে পারের না। আর আমরা যে ধান্দা বান্দা কররাম, চুরি চামারি করিয়া, ও কোনো মন্তে দিন যার। যাই হোক, আমিও চিন্তা করছি আমার তরিকা চেঞ্জ করিলিমু, পাল্টাইলিমু, আমার রাস্তা পাল্টাইলিমু। কিতা করবে তুই? এখন চিন্তা কররাম একটু সাংবাদিকতার লাইন ধরতাম, নিউজ টিউজ করলাম, আর গ্রামর বহুত কিছু আছে, সমাজর অনেক অসঙ্গতি আছে, ওগুলা তুলিয়া ধরলাম। মোটামুটি ইটাত ইনকাম অয়, ভালাউ ইনকাম অয়, খারাপ নায়। তুই সাংবাদিকতা বালা লাইন না, ও তোর যে চুরির নিশার ও লাইন? ধুর বেটা, চুরি কোনটাত নাই? বাংলাদেশর প্রত্যেকটা জাগাত চুরি আছে, এক কথায় শেষ। আর সাংবাদিকতা চুরি না, সাংবাদিকতা তুমি একটা বালা জিনিস তুলিয়া ধরলায়, মানুষর উপকার করলায়, সমাজর অসঙ্গতি তুলিয়া ধরলায়, ওটা সাংবাদিকতার তো কোনো চুরির কিছু না। আমরা যে সাংবাদিকতা অইবো না, আমরা তো সারাদিন রাখালর লাখান চক্কর দেই আছি। তোর তো মনে হয় অইতো নায়, কারণ আমারও করা লাগবে, কারণ ও কইরে তুই যাইতে গিয়া আবার ও কস তুই করতে গেলে কি তো বেটা আর অইবো কইতে কি? আমি মাতি কিতা আর হে মাতে কিতা, মূল খানিন বাদ দিলে। আচ্ছা, আচ্ছা, আমি ইউরোপ যাই, আর যেখানো যাই, যাই, তুই সাংবাদিকতা করতে, ঠিক আছে, আমি তোর সিদ্ধান্তর লগে অত। আচ্ছা, এখন তুই যে যাইতে, কোনো কিছু চিন্তা করছস তুই? চিন্তা করছি না, তোর লগে পরামর্শ করতাম। তুই কইয়া দেছ, কিলা কিতা করতাম? আমি সিদ্ধান্ত দিতাম। আচ্ছা, হোসেন, আমি কিতা সিদ্ধান্ত দিতাম? এখন ঘটনা অইলো, আমার তো যতটুকু জানা মতো, যারা ইউরোপ কান্ট্রিত যাইন, তারা তো গিয়া বিপদো পড়রা। আর তোর টেকা পয়সা তো তেমন নাই, তোর তো থুড়া জাগা জমিন আছে আর ঘর খান্তা আছে, ওখানতা যদি বেচিয়া যাস গিয়া, পরবর্তীতে যদি কিচ্ছু না করতে পারস, তাইলে কিতা করবে? আমি তো চিন্তাধারা কররাম গ্রামো থাকিয়া যেসা একটা কিছু করতাম, কারণ এছাড়া তো পথ নাই, কারণ টেকা পয়সা নাই, আর কিতা করতাম। চিন্তাধারা আছে থুড়া কাম কাজ করিয়া আর এরকম একটু চলিয়া দেখি আমার স্বপ্নটা নি সত্যি অয়, যারে বালা পাই তারে বিয়া করিয়া সুন্দরভাবে সংসার করতাম, ওটাও চিন্তা কররাম। এখন দেখ তুই কিতা করতে। বন্ধু, কইছত কথা খারাপ নায়। যদি না আমি আমার শেষ সম্বলগুলা বিকিয়া ইউরোপ যাই আর মিডল ইস্ট যাই, আর যদি গিয়া কুনু কাম কাজ করতাম পারি না, তে তো আমার শেষ সম্বল ভিটা মাটিটা গুয়াইমু। করতাম কিতা, আমার মাথায় কুলার না। অয় বন্ধু, এছাড়া তো আর কুনু রাস্তা দেখরাম না। যাই হোক, তুমি যাও, আর তুমি গিয়া মনো করো যদি বালা কাম কাজ পাও, তাইলে চিন্তাধারা করমু নি আমি যাওয়ার। আর তুমি তো জানো, আমি আমার যারে বালা পাই, খুব বেশি বালা পাই। নামটা এখন কইতাম নায়, তুমি আইয়ালে সারপ্রাইজ দিমু। আর তুমি যাও, দেখি বিয়া শাদি করিয়া কিচ্ছু না করতাম পারি, কারণ আমার যদি কিচ্ছু করার থাকতো, টেকা পয়সা থাকতো, তাইলে আমি গেলাম গিয়া। যাই হোক, তুমি যেহেতু যাইরায়, আর দোয়া করি তুমার লগে দেখা অইবো, কবে দেখা অইবো জানি না, আর যোগাযোগ রাখিও ফোনে। যাই হোক বন্ধু, ভাবাভাবি করিয়া সময় নষ্ট করিয়া লাভ নাই। আমি চিন্তাধারাও করিলিছি, আমি প্লেন চড়িলিমু, ভিটা মাটি বিকিলিতাম, নিয়ত করিলিছি বিকিলিমু। তবে বন্ধু, আমি বিদেশ বাড়ি গিয়া অবশ্যই রিজিকর একটা ফায়সালা আল্লায় করিয়া দিবা, আমি কিচ্ছু একটা করতাম পারমু বন্ধু। আর করিয়া আমি তুমারে নেওয়ার ব্যবস্থা করমু। তবে একটা সুখবর আছে বন্ধু, তুমি দেশো থাকিয়া বিয়া শাদি করো, আর আমি বিদেশ বাড়ি গিয়া যদি টেকা পয়সা রোজগার করতাম পারি, তুমারে নিতাম পারি, তে দুইও বন্ধু একলগে আইয়া দেশো বিয়া করমু। তুমি বিয়া করিলিও গ্রামো থাকিয়া। এ বন্ধু, আর কিতা করার, যেহেতু যাইতায় গিয়া, যাইবায় কোন? তুই তো আমারে বিদায় দিবি। আর কে আছে বিদায় দিতে? ঠিক আছে, ঠিক আছে। আর কে আছে বিদায় দেওয়ার? আমরা তো আর কেউ নাই। যতটুকু পারছি আমরা করিয়া খাইছি। আর এখন যেহেতু তুমি সিদ্ধান্ত নিছোগি, যাও গিয়া, আর যদি বাঁচিয়া থাকি, দেখা অইবো। আর দোয়া করিও আমার লাগি। বিশেষ করি ফোনে একটু যোগাযোগ রাখি। অনেক সময় হয়তো বা নেটওয়ার্কও পাইতা না, কারণ ঝামেলাত থাকি তো, বুঝরায়। আর আমি তো যেটা সিদ্ধান্ত নিছি, এটা আশা করি করিয়া যাই, যেহেতু এখন বাঁচা তো লাগবো, পেট বাঁচাইতে অইবো। সাংবাদিকতা করবায় তুমি, না? অয়, সাংবাদিকতা করবো। আর আরেকটা বিষয় দোস্ত, আমি যারে ভালা পাই, কথাটা তুমারে কইতাম আছলাম, তাইর আব্বার লগে আমি আমরার গ্রামর চেয়ারম্যানরে দিয়া মাতাইছি। তো মোটামুটি তাইন কইছইন যে না, ব্যবস্থা একটা করিয়া দিবা। তো যাই হোক, মোটামুটি একটা আলাপ আলোচনার মধ্যে আছে, আশা করি অইযিবো। হয়তো বা দেখো তুমার কপাল খারাপ, যদি আইজকে থাকতায়, আমার বিয়াত থাকতে পারলায় নে, কিন্তু থাকলায় না, দুঃখের বিষয়। যাই হোক, আইয়া হারলে আমার বউ দেখবায় নে, আর তুমার বিয়াত আমার বউরে লইয়া যাইমু নে, না কিতা? তুমি একটা দুঃখ রই গেল বন্ধু, তুমি যারে ভালোবাসো, তারে দেখতাম পারলাম না। আর আমিও কইছি আমার ভালোবাসার মানষরে তুমারে দেখাইতাম, কিন্তু দেখাইতাম পারলাম না। ই আক্ষেপটা সারা জীবন আমার বুকর ভিতরে থাকতো। আর আক্ষেপ করিয়া লাভ নাই, যেটা অইবার অইগেছে, আল্লায় যা করইন ভালার লাগি করইন। যাই হোক বন্ধু, আমি এখন আর মানে একটু সময় দিতে অইবো আরো জায়গা, বুঝরায় তো আমার এইন বার চাইরা, তে আমি যাইগি। আর দেখা অইলো না। দেখা তো অইবো, তুমার সময় মতো তো আর পৌঁছাইমু, আর কিতা করমু। আর যেহেতু তুমি ইখানো হাওয়া বাতাস খাইরায়, খাও, তুরা খাইয়া যাও, আর আমি যাইগি, বুঝরায় তো আমার বার চাইবো। না, বারবার মিস করো আর। আমি তুমারও অপেক্ষা করাত আছলাম। তুমি যখন যাইরাগি, তে আমিও যাই, বিদেশ বাড়ির কাম তো আটানি লাগবো। তুমি চালাইয়া যাও বন্ধু, আমার সব সময় দোয়া আর শুভকামনা রইলো তুমার লাগি। আচ্ছা, তে আমি যাইগি, আমার একটু আবার তাড়া আছে, যাইগি। আচ্ছা। আয় রে বন্ধু, একসাথে কত চলছি ফিরছি, মিস করমু রে তোরে। তুমার দুঃখ, পরিস্থিতি আমার পক্ষে নাই, আর নাইলে তোরে আমার ভালোবাসার মানুষরে দেখাই গেলাম অনে। আর তোরও ভালোবাসার মানুষটারে আমি দেখতাম পারলাম না। তুই চিন্তা করিস না, আমি যাওয়া বাদে তোরে আমি বিদেশ নিমু, তোর স্বপ্ন আমি পূরণ করমু। হায় রে নসিব। কোন বেলা থাকি খালি আটাইরা, কই যাইরাম আমরা? আহা, আজকে তুমারে এমন একটা জায়গাত নিয়া যাইমু, তুমারে একটা সারপ্রাইজ দিতাম। কিতা সারপ্রাইজ? গেলেউ দেখতে পারবায় তুমারে কুন সারপ্রাইজ দিতাম। অউ কারণে তুমারে আজকে লইয়া বারাইলাম, কারণ আজকে আমার কুনু কাজ রাখছি না। আজকে আমার অনেক নিউজ আছলো, আমি রাখছি না, শুধু আজকের দিনটা তুমার লাগি রাখছি। অউ কারণে তুমারে লইয়া যাইরাম একটা সারপ্রাইজ দেওয়ার লাগি। চলো। আচ্ছা, চলো। তুমি যে আমার চোখের আলো, ভালোবাসারই গান, তুমি ছাড়া এ জীবনে শূন্য এ বাগান, আমার শূন্য এ বাগান। তুমি যে আমার চোখের আলো, ভালোবাসারই গান, তুমি ছাড়া এ জীবনে শূন্য এ বাগান, আমার শূন্য এ বাগান। তুমি ছাড়া এ জীবনে শূন্য এ বাগান, আমার শূন্য এ বাগান। আমরা অখান লইছি নি জায়গা? অয়, আমরা অউ জাগাখানতা লইছি। আর ই জাগাখানতা তুমার নামে লইছি আমি, বুঝছো নি? অউ দেখো, কৃষকরে দিয়া ধান চাষ করাইরাম। আমরার যখন ধান অইবো, তখন আর ভাতর অভাব অইতো নায়, বুঝছো নি কিতা কইছি? চিন্তা করিও লইছি। কই, যেহেতু তুমি খুশি অইবায়, অউ কারণে আইলাম, তুমারে কই দেখাই, একটা সারপ্রাইজ দেই। আচ্ছা, তে আমার নামে কিতা লাগি লইছো? তুমার নামে লইতা। দেখো, তুমি আমার একমাত্র বউ, আর তুমি ছাড়া তো আমার কেউ নাই, অউ কারণেউ তুমার নামে লইছি। আচ্ছা, একটা কথা কই, সত্যি কথা কইবা? কও চাই। আচ্ছা, এই যে জায়গা লইছো, টেকা কই পাইলা? শুনো, তুমি আমারে অবিশ্বাস করিও না। অউ যে জাগা লইছি, আমি আমার কষ্টর টেকা দি লইছি। আমি কুনু টেকা কেউর মারিয়া মারছি না, সৎ পথে উপার্জন করছি। তুমি আসলে আমারে মনে হয় সন্দেহ কররায়। না গো, সন্দেহ কররাম না, কারণ তুমি যে সাংবাদিকতা করো, কয় টেকাই বা পাও, ওইটার লাগি আর কি মনে করছি যেন কুনু কিছু আবার। দেখি পরবর্তীতে যেন আবার তুমারে আমার হারাইতে না অয়। হুনো, ঠিক আছে, সাংবাদিকতা করি করি তো যে বেতন তেমনটা পাইতা নায়, তবে এক্সট্রা ইনকাম আছে, যেমন অনলাইন আউটসোর্সিং, অনেক কিছু ইনকাম আছে। এই অনলাইন থেকে আমি অনেকভাবে আমি ইনকাম করি। আমি কোনো অসৎ পথে রুজি করি না, তুমি আমারে অবিশ্বাস করিও না। আমি সৎ পথে রুজি করছি, আর অউ টেকা দি অউ জাগাখানতা লইছি, একমাত্র তুমার লাগি জাগাখানতা লইছি। আমার অনেক খুশি লাগে জানো নি যে আমরার একটা নিজের নামে একটা জায়গা অইছে। যাই হোক, তুমি যেহেতু খুশি অইছো, আমিও খুশি। আর যেহেতু জায়গাত আমরা ধান চাষ করাম, অবশ্যই ধানগুলা খুব শীঘ্রই অই যাইব, আমরা ঘরো চাউল তুলি লিব, আর সুখের দিন আমরার যাইব। চলো। তোমারে একটা সুখের সংবাদ দেওয়া আছে। সুখের সংবাদ? এই, খাড়া, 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 খাড়া। সুখের সংবাদটা কিতা? না, অখন কইতাম না। আহা, কও না। আমার শরম করে, যাও। ইস, দেখো চাই, খাড়াও না, খাড়াও। এই, সোনালি, সোনালি, খাড়াও। আচ্ছা, খাড়াও। খুশির সংবাদটা কিতা? তুমি তাড়াতাড়ি কও, আসলে আমার হুনতে খুব ইচ্ছা করে। আমার শরম করে, যাও। আহা, শরম করে কেন? তো তুমি আর আমি, আর তো কেউ নাই। কও না। তুমি বাবা অইরায়। কিতা? আমি বাবা অইরাম? ও কিতা কইলা? এর চাইতে তো আর খুশির কুনু সম্ভব নাই। তুমি আমারে খুশি করি দিলায়। আমি আজকে খুব খুশি, খুব খুশি। সোনালি, সোনালি, আমার গান গাইতে ইচ্ছা করের কিন্তু আজকের খুশিতে। তে গাও না কেনে, তোমারে কেউ না করের নি? গাইতাম নি? গাও। হে আমার চোখের আলো, ভালোবাসারি গান, তুমি ছাড়া এ জীবনে শূন্য এ বাগান, আমার শূন্য এ বাগান। তুমি যে আমার চোখের আলো, ভালোবাসারি গান, তুমি ছাড়া এ জীবনে শূন্য এ বাগান, আমার শূন্য এ বাগান। ছোট্ট একটি গল্প এখানেই শেষ নয়, সাথে থাকবেন।